วันนี้ทำอะไรครับผม อาหารอะไรแซ่บๆ วันนี้ สวัสดีค่ะ ผัดมาม่าหอยค่ะ มาม่าหอยลายค่ะ มาม่าผัดหอยลาย ทำมาม่าผัดหอยลายจ้ะ หอยลายตัวใหญ่เลยนะ แซ่บๆ เจียวกระเทียมนะคะ ใส่หอยลายก่อน หอยลายก็ล้างสะอาดก่อนค่ะ ตัวใหญ่ๆ ครับพี่น้อง หอยลาย หอยลายตัวโต ๆ มาม่าผัดหอยลายค่ะ เนี่ยครับ อาหารญี่ปุ่น จะแซ่บสุดรองแซ่บพี่น้อง ท่านจะต้มกินเฉยๆ มันก็เล็กน้อยอยู่เนาะ ปรุงให้มันได้แซ่บๆ แกงตำเองค่ะเนี่ย แกงตำเส้นตะไคร้ ไม่ต้องเผ็ดมากเด้อ เผ็ดจ้าๆ แล้วเนาะ ใส่เลย ใส่พริกเผา พริกเผาค่ะ หอยตัวใหญ่ๆ คนคัดขาย มันเป็นหอยคัด คัดมาแล้ว หอยตัวใหญ่ ใส่กะทิลงไปจักหน่อยด้วยค่ะ ให้มันมัน ใส่กะทิ สูตรอันนี้สูตรเราภูมิใจเฮ็ดเอง เราก็เลยน้ำตาลนี่นะคะ แซ่บ น้ำตาล น้ำมันหอย พี่น้อง หน้าตาเป็นตาแซ่บ สีสัน เนี่ยเอ้ยเนี่ย เห็นไหม ซีอิ๊วขาวจังเลยค่ะ ชูรสจักหน่อย พี่น้อง รสชาติตามแซ่บเลยพี่น้อง แซ่บยัง แซ่บ นี่ค่ะ เล็กน้อยนึง มักหวานเฮ็ด มักหวานทานง่าย ใส่โหระพาจ้า หอยสวย หอยตัวใหญ่ๆ เนี่ย เขาบอกเอาอะไรนะ หอยสวยจังเลยจ้ะ น้ำจังเลยจ้ะค่ะ แซ่บ เออ พี่น้อง เราจะเอาใหม่ มาม่า มาม่า อันนี้มาม่า เครื่องมาม่า ใส่เครื่องมาม่านำลงไป ผัดใส่กันเลย แล้วก็ผัดใส่กันเลยจ้ะ กินกันสองคน ถึงล้นถาดเลย หอยลายค่ะ แซ่บอีหลี แซ่บแน่นอน หอยลาย บ่แม่นผัดขี้เมา อันนี้มาม่าผัดหอยลายพี่น้อง หอมพริกเผา แซ่บๆ พี่น้อง ผู้ใดอยากทำกินก็ติดตามเด้อพี่น้อง แซ่บๆ กินกันเลยค่ะ แซ่บบ่ คนทำนะ คนทำแซ่บบ่ คิดเท่านั้น แซ่บคัก โอ้ย หอม เสร็จแล้วค่ะ หอมบ่พี่ว่าน หอมบ่ ไม่เหมือนดอก มาเด้อพี่น้อง เดี๋ยวไปอีกหน่อย เด้อ นี่ โอ้ย ระวังหก โอ้ย หอย หอยวัฒน หอยยังบ่ตาย จับใส่จะลง กินนำกันเด้อพี่น้อง แซ่บ ๆ ใส่เครื่อง โอ้ย แซ่บ พี่น้อง กินด้วยกันเด้อครับผม แต่งเล็กน้อย ถ่ายรูปนะ อย่าเพิ่ง เออ พี่น้อง มาแซ่บนำกัน แต่แซ่บบ่ค่ะ เสร็จแล้วค่ะ แล้วครับ นี่ หอยลายผัดขี้เมาสูตรแม่น้องภูมิใจ มาครับ ไปกินด้วยกันนะครับ